ఎందుకని మనం చేసే సర్వీస్ కోసం చాలా అంటే చాలా దూరం నుంచి కస్టమర్స్ వస్తున్నారో ఈ వీడియో చూస్తే మీకు అర్థమవుతుంది. ఈ వెహికల్ మహీంద్రా టీయూవీ 300 పులివెందుల నుంచి వచ్చారు సార్ వాళ్ళు మన కోసం అదే పనిగా. ఈ హెడ్లైట్ దూరం నుంచి చూడగానే చాలా బాగున్నాయి, కానీ దగ్గరికి వెళ్తే మీకు అర్థమవుతుంది. రైట్ సైడ్ హెడ్లైట్ మీద బ్లర్ ఉంది, మీరే చూడొచ్చు. లెఫ్ట్ సైడ్ హెడ్లైట్ కూడా చాలా స్క్రాచెస్ ఉన్నాయి, ఇంకా బ్లర్ కూడా. ఇలా ఉన్న ఈ రెండు హెడ్లైట్ ని మనం ఇలా మార్చాము. వీడియోని లాస్ట్ వరకు చూస్తే అర్థమవుతుంది. రిజిస్ట్రేషన్ కి బాగానే టైం పట్టింది, కెమికల్ కూడా అప్లై చేస్తున్నాం. డిఫరెన్స్ వస్తుంది చూడండి. మన వర్క్ అయిపోయాక హెడ్ లైట్స్ ఇవి ముందు బ్లర్ ఉండేవి కదా, ఇప్పుడు బ్లర్ మొత్తం పోయింది. ఈ ఫినిషింగ్ చూడండి, మీకే అర్థమవుతుంది ముందుడికి ఇప్పటికి తేడా ఏంటని. ఫాగ్ లైట్ కూడా క్లీన్ చేయమన్నారు సార్ వాళ్ళు. ఇంకో లైట్ మీద స్క్రాచెస్ ఎక్కువగా ఉండేవి, ఇప్పుడు స్క్రాచెస్ మొత్తం వెళ్ళిపోయాయి. కస్టమర్ మన వర్క్ తో ఫుల్ హ్యాపీ. అందుకే మన షాప్ కి ఎక్కడెక్కడి నుంచో కస్టమర్స్ అదే పనిగా వస్తున్నారు. మన షాప్ లో ఇంజిన్ కార్బన్ క్లీనింగ్ కూడా చేస్తున్నాం. కస్టమైజ్డ్ నెంబర్ ప్లేట్స్ ఉన్నాయి, అలాగే ఐఎన్డి నెంబర్ ప్లేట్స్ సర్వీస్ చేస్తున్నాం. ఇంకా స్పెషల్ ఈవెంట్ కి జీప్ రెంట్ కూడా ఇస్తున్నాం. ఆపోజిట్ మైనార్టీ ఫంక్షన్ హాల్ నియర్ వాల్మీకి స్కూల్, కదిరిలో మన షాప్ ఉంటుంది. ఒకసారి విజిట్ అవ్వండి.